เดือน 8 เข้า เดือน 9 ออก กับประเพณีใส่ขันดอกปู๋จาเสาอินทขิล ตี้คนเจียงใหม่เจื้อว่าเป๋นเสาศักดิ์สิทธิ์จากเมืองสวรรค์ครับ วันนี้ 100 เรื่องเมืองล้านนาจะปากู้คนย้อนฮอยต๋ามต๋ำนานเก่าแก่อย่างประเพณีปู๋จาเสาอินทขิล ว่าอะหยังคนเจียงใหม่ถึงมีความเจื้อความศรัทธา และต้องก๋านสักการะบูชากั๋นกู้ปี๋ครับ ในอดีตครับ เมืองเจียงใหม่เกยเป๋นศูนย์กลางของอาณาจักรล้านนา และเกยเป๋นเมืองของจาวลัวะ ซึ่งมีจ้วงนึ่งครับ บ้านเมืองเกิดความปั่นป่วน ทำหื้อคนในเมืองลำบากยากจ๋นกั๋น พระอินทร์หันความตุ๊กยากของจาวลัวะครับ จึงแนะนำตางรอดหื้อว่า ถ้ากู้คนจ้วยกั๋นฮักษาศีล บ้านเมืองจะปิ๊กมาสงบสุข พอจาวเมืองเยียะต๋ามอย่างเคร่งครัดครับ พระอินทร์ก็หันเถิงความจริงใจ๋ จึงได้มอบบ่อเงินบ่อทองและบ่อแก้ว ใผตี้ใค่ได้อะหยังหื้อตั้งจิตอธิษฐานก็จะสมหวังครับ ต่อมาครับ บ่อศักดิ์สิทธิ์ก็มีจื้อเสียงนักขึ้น ทำหื้อหัวเมืองต่างๆ ใค่ได้ จึงยกทัพมาจะแย่งชิงไป จาวลัวะจึงไปขอความจ้วยเหลือจากพระอินทร์ครับ พระอินทร์จึงส่งยักษ์กุมภัณฑ์สองต๋นครับ ไปยกเสาอินทขิล ซึ่งเป๋นเสาศักดิ์สิทธิ์จากเมืองสวรรค์มาปักไว้ก๋างเมือง ภายหลังครับ ศัตรูตี้ยกทัพมาได้ถูกแป๋งก๋ายเป๋นป้อก๊า และมีความละโมบต้องก๋านสมบัติจากบ่อศักดิ์สิทธิ์ ปอจาวลัวะฮู้ครับ ก็ได้มีก๋านเตือนว่า ถ้าใค่ได้แต๊ๆ ก็หื้อตั้งจิตอธิษฐานขอ แต่จะไปโลภล้ำไป ต้องฮักษาศีล ซึ่งจ้วงแรกกู้คนก็เจื้อฟังดีครับ แต่พอเวลาผ่านไปครับ บางคนก็เริ่มละเลย บ่เคารพสถานตี้ศักดิ์สิทธิ์ ทำหื้อยักษ์สองต๋นโขดครับ จ๋นยกเสาอินทขิลปิ๊กสวรรค์ บ่อตึงสามจึงหมดความศักดิ์สิทธิ์ไป ต่อมาครับ พระเถระผู้หยั่งฮู้อนาคตมาทำนายว่า ภายภาคหน้าเมืองลัวะจะเถิงก๋านวิบัติ จาวบ้านจึงขอพระอินทร์หื้อจ้วยแหมเตื้อนึ่ง พระอินทร์จึงสั่งหื้อจาวลัวะแป๋งเสาอินทขิลขึ้นมาใหม่ โดยหื้อหล่อฮูปมนุษย์ร้อยเอ็ดเจ็ดภาษา สัตว์บก สัตว์น้ำ แมลง มาหล่อรวมกั๋นเป๋นเสาครับ และหื้อหล่อฮูปยักษ์กุมภัณฑ์แหมสองต๋น พร้อมหื้อจัดพิธีปู๋จากู้ปี๋ จากนั้นมาจาวเมืองก็อยู่เย็นเป๋นสุขมาจ๋นเถิงกู้วันนี้ครับ ถึงแม้ก๋าลเวลาจะผ่านมาหลายจั่วอายุคนครับ แต่จาวเมืองเจียงใหม่ยังคงสืบสานส่งต่อจารีตประเพณีอันดีงามนี้ไว้ โดยมีก๋านจัดปู๋จาเสาอินทขิลขึ้นเป๋นประจ๋ำกู้ปี๋ครับ นอกจากจะสะท้อนเถิงความเจื้อความศรัทธาแล้ว ยังสะท้อนเถิงความสามัคคีของจาวเจียงใหม่ตวยครับ ตี้ฮ่วมกั๋นดูแลสิ่งศักดิ์สิทธิ์หื้ออยู่กู้บ้านกู้เมืองเอาไว้ บ่หื้อสูญหายไปต๋ามกาลเวลานั่นเองครับ